파랗게 넘실대는 바다의 질새라 샛노란 융단이 끝없이 펼쳐진 이곳, 산과 바다가 만난 부안 변산반도입니다. 어떡해. 나 너무 기분 좋다. 나 소녀로 돌아간 것 같아. 아니, 부안 변산에는요. 이렇게 푸른 바다만 있는 게 아니라요. 노란 유채꽃 바다가 일렁이고 있습니다. 여기서 좀 여유를 만끽해야 된다고요. 사지를 좀 찍어야 돼요. 감독님 저한테 좀 시간을 줘요. 가기 어렵네. 이거 유채꽃 어떻게 다 담아야 되는데? 제가 찍어드릴까요? 아우, 선생님. 저 너무 감사하죠. 한 장만. 농어랑 같이 찍어주세요. 부안의 대표어정인 농어. 그냥 두고 볼 수 있나요? 이렇게 먹어줘야 제맛이죠. 사진은 뭐니뭐니 해도 먹는 사진이 1번. 꽃은 그 다음 아니겠어요.